오늘 우리가 이야기할 주제는 처음 들으면 깜짝 놀라거나 내가 엉뚱한 말을 한다고 느낄 수도 있지만 부디 끝까지 차분히 들어주시길 바랍니다. 왜냐하면 내가 지금부터 전하려는 것은 이미 당신의 집 부엌 안에 있고 매일 스쳐 지나가는 동네 마트 진열대 위에 있으며 값은 터무니없이 싸고 방법은 믿기지 않을 만큼 단순하기 때문입니다. 그런데도 이렇게 단순한 것일수록 지금의 의사들은 잘 말해주지 않고 병원에서도 처방해주지 않습니다. 만약 모두가 이 사실을 알게 된다면 많은 사람들이 설 자리를 잃게 되고 높은 건물 안에서 책상에 앉아있는 전문가들 역시 생계를 걱정해야 할지도 모르기 때문입니다. 우리가 다뤄야 할 진짜 문제는 무엇일까요? 혹시 여러분도 매일 아침 눈을 떠도 쉰 것 같지 않고 온몸이 찌뿌듯하게 무겁고 목 안에는 가래가 늘 걸려있는 듯하고 기침을 해도 시원하지 않고 삼키려 해도 목이 막혀 답답하지 않으신가요? 밤만 되면 이리저리 뒤척이며 잠을 이루지 못하고 마음은 뒤숭숭하고 분명히 몸은 지쳤는데도 머릿속은 쉬지 않고 계속 뭔가를 떠올리며 멈추질 않죠. 병원에 가서 검사를 받아보면 수치는 이것저것 올라 있고 결국엔 만성염증이 있다는 진단만 듣게 됩니다. 그러고 나서 시작하는 건 소염제, 항생제, 진통제 등 각종 약들을 한 움큼씩 삼키는 일이죠. 그런데 그렇게 해서 정말 염증이 사라졌나요? 잠깐 수치가 내려갈 순 있어도 며칠 지나면 다시 올라갑니다. 그러면서 위장만 약해지고 손발은 더 차가워지고 기력은 점점 떨어지기만 하죠. 이건 마치 집에 불이 났는데 불을 끄지 않고 경보기 소리만 꺼버리는 꼴입니다. 경고음이 들리지 않는다고 해서 불이 꺼진 게 아니잖아요. 그건 정말 어리석은 선택입니다. 제가 확실히 말씀드리겠습니다. 지금까지의 접근이 완전히 잘못된 방향이었습니다. 오늘 제가 알려드릴 방법은 너무나 단순합니다. 딱 두 가지 재료만 필요합니다. 하나는 꿀, 다른 하나는 몇천 년간 잊혀진 보물이죠. 이 두 가지만 매일 아침 공복에 마셔주면 제가 장담은 못하지만 기침, 불면, 전신염증 문제에 대해서는 딱 사흘, 단 사흘만 해보셔도 몸 안에서 엄청난 변화가 일어나는 걸 스스로 느끼게 될 겁니다. 하지만 지금은 섣불리 뭔지 묻지 마시고 먼저 왜 우리 몸이 아프게 되었는지, 왜 이렇게 염증이 늘어나는지를 제대로 아는 게 먼저입니다. 요즘 병원에서는 염증이 보이면 곧장 열 때문이라고 단정짓습니다. 그래서 열을 내리고 균을 죽이는 약부터 생각하죠. 하지만 이건 정말 큰 착각입니다. 특히 한방에서는, 아니 우리 금호한의원 가문에서는 대부분의 염증이 뜨거움이 아니라 바로 차가움에서 온다고 봅니다. 몸이 지나치게 냉해졌을 때 병이 자라나는 토양이 되는 겁니다. 상상해보세요. 한겨울 한강에 물이 얼면 어떻게 되죠? 물살이 느려지고 강바닥에는 진흙과 쓰레기가 쌓입니다. 이게 바로 우리 몸 안의 어혈과 담습입니다. 이렇게 차가운 기운과 노폐물이 한 곳에 고이면 우리 몸은 이를 스스로 청소하려 합니다. 에너지를 모아 열을 내고 막힌 곳을 흐르게 하며 밀어내려는 힘을 발휘하는 거죠. 현미경으로 들여다보면 이 과정이 바로 붉고 붓고 뜨겁고 아픈 염증 반응입니다. 다시 말해 염증은 병이 아니라 내 몸의 저항이며 우리 안의 양기가 얼음을 녹이기 위해 일으키는 생명의 몸부림입니다. 그런데 대부분의 사람들은 이 신호를 무시하고 오히려 거꾸로 대응합니다. 열이 난다고 항생제를 먹고 통증이 있다고 냉기를 가진 약을 들이붓습니다. 이게 무슨 짓입니까? 마치 겨우 살아난 불씨에 찬물을 끼얹는 것과 똑같습니다. 염증이 가라앉는 것 같지만 사실은 안에서 더 깊이 얼어붙는 겁니다. 그러니
기침은 석 달이 지나도 멈추지 않고 비 오는 날만 되면 무릎이 쑤시고 손가락 마디가 욱신거리는 겁니다. 냉기가 뼛속까지 스며든 결과죠. 그렇다면 어떻게 해야 할까요? 답은 단순합니다. 억지로 누르지 말고 자연의 흐름을 따르라. 차가운 몸에는 따뜻함을 막힌 흐름에는 순환을 줘야 합니다. 그래서 오늘 제가 소개할 처방의 첫 번째 핵심은 바로 꿀입니다. 어떤 분은 이렇게 말하죠. 꿀 매일 먹는데요. 효과가 없던데요. 하지만 중요한 건 어떻게 어떤 상태에서 먹느냐입니다. 꿀은 한의학에서 감이라 불리는 성분을 가지고 있으며 이는 비위에 직접 작용합니다. 비위는 우리가 살아가는 데 있어 음식과 영양을 소화하고 운반하는 중심기관입니다. 꿀은 그 비위를 부드럽게 데워주고 기운이 순조롭게 돌게 돕는 역할을 하죠. 게다가 꿀에는 또 하나 아주 중요한 작용이 있습니다. 바로 윤조입니다. 지금 우리 삶의 환경 공기는 건조하고 수면은 부족하고 늦게까지 스마트폰을 들여다보다 보니 폐가 갈라진 논바닥처럼 바싹 마르고 있습니다. 이럴 때 폐는 숨을 쉬지 못하고 안에 찌꺼기를 쌓게 되며 결국 기침으로 몸이 도와달라고 신호를 보내는 겁니다. 이때 꿀이 들어가면 어떻게 될까요? 마치 가문 끝에 내린 단비처럼 메마른 폐를 촉촉하게 적셔주고 위장을 감싸며 몸에 필요한 에너지를 가장 빠르게 공급합니다. 단순한 단맛이 아닙니다. 이건 생명에 필요한 기운을 불어넣는 천연의 선물입니다. 하지만 여기서 끝이 아닙니다. 꿀만으로는 부족합니다. 꿀은 부드럽고 음적인 기운을 가졌기 때문에 몸속에 생긴 병의 뿌리를 지키고 보살피는 역할은 잘하지만 스스로 공격해서 그 병을 뚫고 나갈 힘은 부족합니다. 마치 성안을 지키는 수비대와도 같죠. 그런데 만약 당신 몸속이 냉기와 습기로 꽁꽁 얼어붙어 있다면 그 안을 따뜻하게 녹일 수 있는 공격수가 필요합니다. 바로 불이 필요하죠. 그래서 제가 소개하는 두 번째 재료는 바로 육개입니다. 잘 들으셔야 합니다. 제가 말하는 건 흔히 아시는 계피가 아니라 육개입니다. 둘은 비슷해 보이지만 효능은 전혀 다릅니다. 우리가 찾는 것은 입에 넣자마자 혀끝이 얼얼하고 한 모금만 삼켜도 뱃속에서 따뜻한 기운이 확 퍼지는 바로 그 육개입니다. 왜 하필 육개냐고요? 육개는 한의학 특히 경상도 밀양 김안의 가문에서 내려오는 고방에서는 심장과 신장을 동시에 따뜻하게 덮이는 귀한 약재로 쓰입니다. 육개에는 심화귀원이라는 작용이 있습니다. 이게 무슨 뜻이냐면요. 쉽게 말해서 위로 뜬 열기를 다시 아래로 끌어당겨서 몸을 안정시키는 작용입니다. 잠 못 이루는 분들 많으시죠? 머리는 뜨겁고 손발은 얼음장 같고 자려고 누웠는데 머릿속 생각이 도무지 꺼지질 않고 이런 증상 한의학에서는 상열하한이라 부릅니다. 본래 우리 몸의 심장불, 즉 심화는 내려가서 신장을 따뜻하게 하고 그 신장의 물기운이 위로 올라오며 수화가 조화를 이루어야 우리가 편안하게 잠들 수 있는 겁니다. 그런데 중간이 막혀 있거나 아랫배가 지나치게 차가우면 불이 내려가지 못하고 위에만 떠 있어서 입이 마르고 가슴이 답답하고 잠도 못 자는 거죠. 이럴 때 육개가 그 떠 있는 열기를 탁 끌어당겨서 아랫배로 집어넣어 줍니다. 그 불씨가 제대로 자리를 잡으면 마치 겨울철에 보일러실에 불을 지피는 것처럼 온 집안에 따뜻한 기운이 퍼져나가는 거예요. 그럼 생각해 보세요. 이 꿀과 육개가 만나면 어떤 일이 일어날까요? 단순히 맛이 좋은 게 아닙니다. 이건 한방에서 말하는 음양쌍보. 그러니까 음과 양을 동시에 보충하는 최고의 조합입니다. 꿀은 흙기운 즉 음의 성질로서 중심을 지켜주고 부드럽게 감싸주며 육개는 불기운 즉 양의 성질로서
온몸 구석구석을 따뜻하게 돌게 만들어줍니다. 불기운이 꿀의 윤기를 쌓고 몸속의 차가운 곳으로 돌진해 들어갑니다. 마치 정예부대가 얼어붙은 전장을 돌파하듯이 이 한 잔이 당신 몸속 깊은 곳까지 도달해 굳은 기운을 녹여주는 겁니다. 자, 그럼 이 한 잔을 마시면 몸에서 실제로 어떤 변화가 일어나는지 구체적으로 말씀드릴게요. 먼저 기침입니다. 방금 말씀드린 것처럼 기침이 오래 가는 분들 중에는 폐 속에 냉기나 끈적한 가래가 쌓여있는 경우가 많습니다. 육계의 따뜻한 성질이 폐 속 냉기를 풀어주고 혈관을 확장시켜줍니다. 그러면 꽁꽁 얼어붙은 가래가 조금씩 녹아내리기 시작하죠. 이때 꿀의 촉촉한 윤기가 그걸 감싸주며 부드럽게 밖으로 배출되도록 도와줍니다. 제가 예전에 진료했던 분 중에요. 수원에 사시는 60대 중반 아주머니가 계셨어요. 겨울 내내 밤마다 기침이 심해서 잠을 못 주무시고 항생제며 진해 거담제며 병원 약을 온갖 종류로 돌려 드셨지만 갈수록 기침이 더 심해져서 결국은 기침할 때마다 바지가 젖을 정도였답니다. 정말 민망하고 힘들어서 울먹이며 저를 찾아오셨죠. 얼굴은 거무스름하고 맥도 약했어요. 저는 말씀드렸습니다. 약 끊고 매일 아침에 생꿀 한 큰술에 육개가루 반 술 넣고 따뜻한 물에 타서 드셔보시라고요. 처음엔 믿지 못하셨어요. 이게 정말 효과가 있나요? 하고요. 제가 뭐라 했냐면 사흘만 드셔보세요. 아무 변화 없으면 제가 문 닫겠습니다. 그런데요, 이틀째 되는 날 밤에 그 아주머니한테서 전화가 왔습니다. 선생님, 이거 진짜 신기해요. 마시고 한참 있다가 배가 확 따뜻해지더니 까만 가래를 몇 번 뱉고 나니까 그날 밤은 몇 달 만에 처음으로 푹 잤어요. 사흘째 날 다시 오셨을 땐 얼굴에 혈색이 돌고 손발도 따뜻해져 있었습니다. 이게 바로 육계가 폐 속 냉기를 뚫고 가래를 뿌리째 끌어낸 결과예요. 그 다음으로 말씀드릴 건 불면증입니다. 요즘 젊은 사람들, 또 중장년층도 밤에 잠을 못 자요. 눈은 감았는데 머릿속은 계속 돌아가고 몸은 피곤한데 잠은 안 오고 자다 깨다를 반복하다 결국은 밤을 새죠. 그런데 이게 단순한 스트레스 때문만은 아닙니다. 한의학적으로 보면 그 원인은 심신불교입니다. 쉽게 말해 심장의 불기운이 아래로 내려가지 못하고 머리 위로만 뜨기 때문에 잠이 들지 않는 겁니다. 이럴 때 꿀은 대단히 중요한 역할을 합니다. 꿀은 뇌에 필요한 자연의 당분과 에너지를 공급해주고 특히 중요한 건 이게 흰 설탕이 아니라 천연당이라는 점이에요. 천천히 흡수되기 때문에 밤중에 혈당이 갑자기 떨어져서 깨는 일도 없습니다. 제가 아는 분당의 유명 중소기업 대표님도 밤마다 생각이 너무 많아서 새벽 2, 3시가 돼도 눈을 말똥말똥 뜨고 계셨다고 하더군요. 그런 분들께 저는 꼭 이 꿀육개차를 권합니다. 실제로 드셔보신 분들은 하나같이 이거 수면제보다 훨씬 낫다고 말씀하세요. 수면제는 그냥 기절시키는 겁니다. 다음날 머리가 멍하고 몸이 무겁죠. 그런데 꿀육개차는 그렇지 않아요. 해가 질 무렵 따스한 햇볕 맞으며 졸음 오는 것처럼 자연스럽고 편안하게 스르르 잠이 듭니다. 그렇게 자고 나면 아침엔 머리가 맑고 몸도 가벼워져요. 그게 바로 몸이 진짜 쉰다는 증거입니다. 그리고 현대인들이 가장 고통스러워하는 것 중 하나, 바로 만성염증입니다. 특히 나이 드신 분들 중엔 관절염으로 무릎이 아프고 손가락 마디가 붓고 움직일 때마다 욱신거리는 분들 정말 많습니다. 병원에서는 퇴행성 관절염이라 하고 연골이 닳았다고 하지만 한의학적 관점에서는 조금 다릅니다. 이건 풍한습 F흥 한시 2 관절 안으로 들어와 쌓인 겁니다.
쉽게 말해 찬바람이 몸속으로 들어오고 그 찬 기운이 안에서 움직임을 막고 습기가 기혈을 눌러서 피가 돌지 못하는 상태죠. 그래서 아픈 겁니다. 통증은 결국 막힘에서 옵니다. 그럼 여기서 육계의 역할이 다시 중요해집니다. 육계는 순양지물, 즉 아주 강한 양기입니다. 이 기운은 몸의 끝자락까지 흘러가는 힘이 매우 강해서 온몸을 두고 막힌 곳을 열어주는데 탁월하죠. 얼어붙은 논밭에 봄 햇살이 내려 비치면 얼음이 녹고 물이 흐르듯이 육계의 열기가 관절 속 깊이 박힌 찬 기운을 녹이고 혈액순환을 도와서 염증 물질들을 밖으로 몰아냅니다. 그러면 자연히 붓기도 빠지고 통증도 사라지는 거죠. 실제로 덴마크의 코펜하겐 대학교에서 이런 연구가 있었습니다. 관절염이 심각한 환자 200여 명에게 매일 아침 꿀과 육계 가루를 함께 탄 물을 마시게 했어요. 그 결과 단 일주일 만에 무려 7일 3명이 통증이 완전히 사라졌고 한 달이 지나자 지팡이 없이는 걷지 못하던 사람들이 혼자서 걸을 수 있게 되었답니다. 서양 의학에선 기적이라 말했지만 한의학에서는 이게 너무도 자연스러운 이치입니다. 그만큼 육계의 양기가 몸 안 깊은 곳까지 잘 도달했다는 증거죠. 통증은 싸우는 게 아닙니다. 흐르게 만들면 사라집니다. 저는 알아요. 지금 이 영상을 보시면서도 속으로 반신반의하시는 분들 많으실 겁니다. 아니, 병이라는 게 그렇게 간단하게 나을 수 있는 건가? 비싼 건강검진 받고 고가의 의료기기 써야 진짜 치료 아닐까? 이런 생각들 충분히 이해합니다. 왜냐하면 우리는 오랫동안 그렇게 교육받고 그렇게 믿도록 훈련돼 왔기 때문입니다. 그런데 이제는 솔직해져야 할 때입니다. 정말 중요한 질문을 던져봐야 합니다. 이 한 숟갈의 육계와 꿀이 왜 그렇게 많은 사람들의 고질병을 뿌리째 흔들어 놓았는지, 그 안에 담긴 원리가 과연 단순한 민간요법일지, 아니면 과학 이상의 이치일지를요. 먼저 제가 꼭 고쳐드리고 싶은 생각이 하나 있습니다. 우리는 흔히 건강검진 결과표에 혈압, 혈당, 콜레스테롤 수치만 정상이면 건강하다고 생각합니다. 하지만 여러분 스스로에게 한번 물어보세요. 요즘 몸이 편안하신가요? 사계절 내내 손발은 따뜻하신가요? 아침에 눈을 뜰 때 몸의 힘이 자연스럽게 솟아오르시나요? 얼굴이 화끈거리고 머리가 무겁지는 않으신가요? 우리 한의학, 특히 경기도 남양주에서 4대를 이어온 조안의 가문에서는 진짜 건강한 사람은 반드시 6가지 기준을 충족해야 한다고 봅니다. 그중 가장 핵심은 단 하나, 손발이 따뜻해야 한다는 겁니다. 왜일까요? 손발은 심장이 뿜어내는 피의 마지막 도달지입니다. 심장이 충분한 힘과 열을 가지고 있어야 그 따뜻한 피가 손끝 발끝까지 도달할 수 있는 거예요. 그런데 손발이 항상 차갑다는 건 무슨 뜻이냐? 바로 심장의 힘이 약해졌고 혈관 안에 차가운 기운과 어혈이 길을 막고 있다는 뜻입니다. 겉으로는 정상이지만 안에서는 이미 병이 시작된 겁니다. 바로 이 부분에서 꿀과 육계의 조합이 놀라운 일을 해냅니다. 사람들은 육계를 그냥 조미료쯤으로 여깁니다. 그런데 신농본초경에서는 육계를 온갖 병을 주관하고 정신을 살리며 얼굴빛을 환하게 한다 고 적고 있습니다. 이 말 과장이 아닙니다. 왜냐하면 육계는 매우 강한 열을 지닌 약재이며 특히 심장과 연결된 경락을 직접 자극합니다. 쉽게 말해 이건 심장에 터보 엔진을 달아주는 역할을 한다는 거예요. 지금 현대의학은 심장병이 생기면 스텐트 시술하고 막힌 혈관은 새로 연결해주는 방법을 씁니다. 그런데 문제는 왜 그 혈관이 막혔는지에 대한 근본 해결이 아니라는 거예요.
피가 왜 멈췄을까요? 혈액이 차갑고 탁하고 안에 찌꺼기가 많아서 그렇습니다. 아무리 관을 뚫어놔도 다시 막히는 이유가 바로 거기에 있는 겁니다. 그런데 육계는 다릅니다. 이 강렬한 양기의 불기운이 심장에 들어가면 심장의 박동력, 즉 피를 내보내는 힘이 순간적으로 강해집니다. 그러면 그 뜨겁고 강한 피가 강물처럼 혈관을 밀어내며 흐르기 시작해요. 혈관 벽에 들러붙어 있던 지방 찌꺼기 노폐물이 고온과 고압에 쓸려 나가면서 하나둘 제거됩니다. 마치 봄 홍수에 강바닥의 진흙과 돌멩이가 다 밀려나가듯 말이죠. 그래서 여러분이 이 꿀육개차를 마시고 느끼는 몸이 따뜻해졌다, 속에서 열이 올라온다는 느낌, 그건 단순한 뜨거운 물 때문이 아닙니다. 그건 살아있는 기혈이 다시 깨어나는 순간입니다. 당신의 심장과 온몸이 다시 움직이기 시작했다는 아주 소중한 신호입니다. 이번에는 꼭 짚고 넘어가야 할 단어가 하나 있습니다. 바로 염증이라는 단어입니다. 요즘은 어디가 조금만 불편해도 다 염증이라고 합니다. 위염, 장염, 비염, 방광염, 전립선염, 여성질환까지 뭐든지 끝에 염자가 붙습니다. 병명은 복잡한데 치료는 늘 똑같습니다. 바로 항생제. 그런데 이 항생제가 어떤 성질인지 아십니까? 한의학에서는 항생제를 극한의 항이라고 봅니다. 즉, 매우 차가운 약이라는 거죠. 원래 몸이 차가워서 노폐물이 빠져나가지 못하고 그 틈을 타 세균이 자리를 잡은 건데, 그걸 더 차갑게 눌러서 막으니 일시적으로는 가라앉는 것 같지만 안에서는 더 심각한 냉기가 쌓입니다. 생각해보세요. 집에 음식물 쓰레기를 치우지 않고 방치해두면 파리와 벌레가 꼬이죠. 그런데 여러분은 어떻게 하시나요? 벌레만 죽이기 위해 온 집안에 살충제를 뿌리면 벌레는 죽을지 몰라도 쓰레기가 남아있기 때문에 또 다른 벌레가 찾아옵니다. 항생제가 딱 이렇습니다. 세균을 죽여도 냄새나는 내부 환경은 그대로입니다. 그래서 감기는 자주 걸리고 기침은 도돌이 펴고 염증은 반복됩니다. 특히 어릴 때부터 링거 자주 맞고 항생제 먹은 분들 중에 성인 돼서 체력이 떨어지고 온몸이 망가진 분들 정말 많습니다. 그럼 이 꿀육개차는 어떻게 다르냐고요? 간단합니다. 우리는 세균을 죽이지 않습니다. 세균이 살 수 없는 환경으로 바꿉니다. 육개의 열기는 안에 쌓인 냉기를 몰아내고 꿀의 윤기는 메마른 장기들을 부드럽게 적셔줍니다. 이것은 마치 햇볕이 전혀 들지 않던 지하 창고에 하늘창을 열고 빛과 바람을 들이는 것과 같습니다. 바람이 돌고 햇빛이 들어오면 곰팡이는 저절로 사라지고 벌레도 스스로 떠납니다. 굳이 독한 약을 뿌리지 않아도 되는 거예요. 바로 이게 한의학이 말하는 불치열지치, 몸이 스스로 회복하는 길입니다. 그리고 다시 한번 말씀드리고 싶은 건 이 꿀육개차는 단순한 염증 완화가 아닙니다. 많은 분들이 깜짝 놀라는 부작용이 하나 있습니다. 바로 살이 빠진다는 겁니다. 다이어트 효과, 물론 좋은 뜻의 부작용입니다. 지금 현대인의 비만은 대부분 허비입니다. 배에 살이 쳐져 있고 손발이 무거운 그 느낌. 그건 진짜 지방이 아니라 몸속에 빠져나가지 못한 습기와 담입니다. 왜 빠지지 않느냐? 불이 약하기 때문입니다. 가스레인지, 불이 새야 냄비에 있는 물도 수증기로 증발하죠. 그런데 불이 약하면 물은 그냥 고여있다 썩게 됩니다. 우리 몸도 똑같습니다. 육계는 그 불입니다. 몸속 깊은 곳에 불씨를 지펴서 차가운 수분을 날려보냅니다. 며칠 마시다 보면 소변량이 늘어나고 땀이 나기 시작합니다. 이것은 바로 내 몸이 스스로 습기를 밀어내는 것입니다. 이 과정이 계속되면 허벅지에 쌓여있던
처진 살바의 둘레에 감겨있던 부드러운 지방이 서서히 줄어들게 됩니다. 이건 억지로 굶어서 빠진 살이 아닙니다. 영양을 충분히 공급하면서 불필요한 수분과 노폐물을 빼낸 결과입니다. 피부는 더 탱탱해지고 살결도 매끄러워집니다. 이게 바로 건강하게 빠지는 진짜 다이어트입니다. 자, 지금까지 원리도 설명드렸고 사례도 충분히 보여드렸습니다. 그렇다면 이제 정말 중요한 부분, 구체적으로 어떻게 마셔야 제대로 효과를 보는지 그 방법을 알려드릴 차례입니다. 이건 아무렇게나 따라하면 안 됩니다. 정해진 순서와 방식이 있으니 꼭 작은 수첩 꺼내셔서 메모하시기 바랍니다. 이 부분은 효과를 결정짓는 핵심이기 때문입니다. 바로 디테일이 결과를 만든다는 거죠. 첫 번째, 재료 고르기가 가장 중요합니다. 꿀은 반드시 가열되지 않은 생꿀이어야 합니다. 슈퍼에서 파는 단맛만 나는 묽은 꿀, 그거 대부분은 설탕이나 물엿 섞은 가짜 꿀입니다. 그런 거 마시면 오히려 가래만 생깁니다. 흰 설탕이 뭐냐고요? 몸속의 미네랄과 비타민을 싹 다 빼버리고 남은 건 산성 열량 덩어리뿐입니다. 이런 당분은 세균이 살기 딱 좋은 환경을 만들어줍니다. 우리가 원하는 꿀은 진한 갈색, 약간 쓴맛이 돌고 혀끝에 알갱이가 씹히는 진짜 꿀입니다. 그런 꿀 안에만 식물의 영양과 효능이 온전히 담겨 있고 실제로 염증을 가라앉히고 점막을 회복시켜주는 힘이 있습니다. 옛날 한약방에서 환약을 만들 때 왜 반드시 꿀을 섞었는지 아십니까? 꿀은 천연의 보존제이고 부패를 막아주는 동시에 손상된 조직을 살리는데 탁월한 약재이기 때문입니다. 두 번째, 육개를 고를 땐 더욱 까다로워야 합니다. 이미 오래전 갈아서 봉지에 담긴 육개가루는 절대 사지 마세요. 약성분은 대부분 날아가고 향만 겨우 남아있을 뿐입니다. 진짜 약효 있는 육개는 두툼하고 기름기 많은 나무 껍질 모양을 띤 원형 상태입니다. 동네 한약방에서 육개 달라고 하세요. 그걸 직접 갈거나 가능하면 가는 곳에 맡겨서 신선하게 만든 가루를 써야 합니다. 좋은 육개는 갈자마자 온 집안에 강한 향이 퍼지고 코끝이 얼얼해질 정도로 맵습니다. 입에 넣었을 때 단맛만 난다면 그건 그냥 나무 가루입니다. 제대로 된 육개는 혀끝이 알싸하게 맵고 삼킨 뒤엔 은은하게 단맛이 남습니다. 그리고 목을 타고 내려갈 때는 마치 불줄기처럼 몸속을 타고 퍼지는 따뜻함이 느껴져야 합니다. 그게 바로 살아있는 약입니다. 세 번째, 비율입니다. 기본적으로 꿀은 한 큰술 육개는 4분의 1에서 반 스푼 정도가 좋습니다. 만약 체질이 차서 손발이 얼음장처럼 차가운 분은 육개 양을 약간 늘려도 됩니다. 반대로 입이 마르고 혀가 자주 갈라지거나 열이 많은 체질이라면 육개를 줄이고 꿀을 조금 더 넣는 것이 좋습니다. 이건 사람마다 다르니 자신의 몸 상태에 맞게 조절하셔야 합니다. 한의학은 언제나 음양의 균형을 중요시합니다. 똑같은 걸 누구에게나 똑같이 쓰지 않습니다. 몸이 말하는 걸 듣고 조절하는 것, 그게 바로 살아있는 처방입니다. 네 번째, 끓이는 방법이 가장 중요합니다. 절대로 뜨거운 물을 부으시면 안 됩니다. 꿀은 고온에 약합니다. 안에 들어있는 효소와 영양 성분들이 뜨거운 물에 닿으면 바로 파괴됩니다. 육개도 마찬가지입니다. 그 특유의 휘발성 정유 성분이 약효의 핵심인데 100도 가까운 물을 부으면 그것들이 날아가 버립니다. 반드시 40도 안팎의 따뜻한 물을 사용하세요. 먼저 육개가루를 아주 소량의 미지근한 물에 넣고 충분히 저어 녹입니다. 이건 시간이 조금 걸릴 수 있지만 인내심이 필요합니다.
완전히 풀리고 나면 꿀을 넣고 마지막에 따뜻한 물을 천천히 부어 부드럽게 저어주세요. 그래야 맛도 좋고 효과도 제대로 납니다. 마지막으로 5번째 복용 시간입니다. 이건 정말 중요한데요. 꼭 아침에 공복 상태에서 드셔야 합니다. 눈 뜨고 세수하고 양치까지 마친 후 다른 음식 먹기 전에 제일 먼저 한 잔 드세요. 그리고 가만히 앉아 계시기보다 집안을 가볍게 걸으시거나 스트레칭을 해보세요. 약의 기운이 손발 끝까지 퍼집니다. 밤에도 반 컵 정도 마시시면 좋습니다. 아침은 기운을 북돋고 밤은 기운을 돌려 아래로 내려보내 잠을 깊게 만듭니다. 아침은 보양, 밤은 귀화 한 잔으로 하루의 순환을 완성하는 겁니다. 이 꿀 육개차를 마시기 시작하면 초반에 몸에서 특별한 반응이 나타날 수 있습니다. 그래서 미리 말씀드리는 겁니다. 당황하지 마시고 그 반응을 반드시 반가워해야 할 신호로 받아들이시기 바랍니다. 이건 부작용이 아니라 몸이 회복하는 길목에서 나타나는 정화 현상입니다. 첫 번째 반응은 배가 꼬르륵거리고 방귀가 자주 나오거나 심한 경우엔 설사를 할 수도 있다는 겁니다. 어머, 이거 잘못 마신 거 아니야 하고 놀라시는 분들 많은데 오히려 축하드리고 싶은 상황입니다. 왜냐하면 이건 속에 오래도록 쌓여있던 냉기와 가스 노폐물들이 한꺼번에 빠져나오고 있다는 증거이기 때문입니다. 육개의 열기와 꿀의 윤기가 장내의 찬 기운을 강하게 밀어내는 겁니다. 이때 배출되는 대변은 보통 굉장히 냄새가 심하거나 어두운 색을 띱니다. 그런데 그것마저도 좋습니다. 그걸 다 비워낸 후엔 속이 확 풀리고 몸이 한결 가벼워질 겁니다. 복부가 납작해졌다고 말하는 분들도 많습니다. 두 번째 반응은 기침이 심해지거나 가래가 많아지는 현상입니다. 이건 특히 기존의 기관지나 폐가 약하셨던 분들에게 자주 나타납니다. 어떤 분들은 기침이 심해졌다고 중단하려 하시는데 절대 멈추지 마세요. 이건 나빠진 게 아니라 드디어 나가기 시작한 것입니다. 이전까지는 폐 안에 끈적하게 들러붙은 가래가 잘 나오지 않아 답답했는데 육개가 그걸 녹여내고 꿀이 부드럽게 만들어 몸 밖으로 밀어내고 있는 겁니다. 그래서 이때는 몸의 작용에 따라 적극적으로 기침을 해주셔야 합니다. 그렇게 내뱉는 가래는 처음엔 누런색 점차 하얗고 묽은 점액으로 바뀌다가 결국엔 없어집니다. 가래가 사라지면 기침도 자연스럽게 멈춥니다. 몸이 스스로 숨통을 틔운다는 뜻입니다. 세 번째 반응은 몸이 갑자기 뜨거워지거나 피부에 붉은 반점이나 두드러기처럼 보이는 열 반응이 생길 수 있다는 점입니다. 이건 특히 과거에 스테로이드나 항생제를 반복적으로 사용했던 분들, 즉 몸속에 독소가 깊이 박혀있던 분들에게 자주 나타납니다. 그런 독성 물질들이 지금 올라오고 있는 겁니다. 이럴 때 가장 나쁜 대응은 바로 연고나 냉찜질로 그 반응을 억누르는 것입니다. 그렇게 하면 다시 안으로 들어가고 더 깊이 박히게 됩니다. 이럴 땐 무조건 따뜻한 물을 많이 마시고 가벼운 땀을 흘릴 수 있도록 움직이세요. 며칠만 지나면 그 붉은 반점은 사라지고 놀랍게도 피부는 오히려 더 부드럽고 윤기 있게 바뀝니다. 실제로 피부가 아기처럼 말랑말랑해졌다고 말하는 분들도 많습니다. 이 모든 반응은 몸이 다시 원래의 순환을 회복하고 있다는 증거입니다. 처음엔 당황스럽더라도 지나고 나면 아, 그때가 내 몸이 바뀌기 시작한 순간이었구나 하고 고개를 끄덕이실 겁니다. 몸은 절대 거짓말하지 않습니다. 꿀과 육개는 당신 몸을 억지로 변화시키는 게 아니라 당신 안에 잠들어 있던 자연 회복력을 깨우는 일을 하고 있는 겁니다. 여기까지 들으시고 그래, 한번 제대로 해보자 마음먹으신 분들이 계시다면 제가 꼭 드려야 할 중요한 경고,
3가지가 있습니다. 이 꿀 육개차를 마시는 동안에는 절대 함께 섭취하면 안 되는 음식들이 있습니다. 이걸 지키지 않으면 아무리 좋은 약도 효과가 떨어지고 결국 이거 효과 없다고 저를 탓하게 될 겁니다. 그러니 이건 그냥 주의사항이 아니라 꼭 지켜야 할 금기 목록입니다. 첫 번째, 금지 식품은 바로 우유입니다. 우유가 뼈에 좋다는데요. 칼슘 보충에 필수라는데요. 하시는 분들 많죠. 그건 서양인 체질에나 맞는 말입니다. 한의학적으로 볼 때 우유는 성질이 매우 찬 음식입니다. 우리 동양인은 유당분의 효소가 부족해서 우유를 소화시키기가 어렵습니다. 소에게는 위가 4개나 있지만 우리는 하나뿐입니다. 소가 소화할 수 있는 걸 우리가 그대로 마시면 어떻게 될까요? 뱃속에서 제대로 분해되지 않고 발효가 일어나며 끈적한 점액이 만들어집니다. 이 점액이 바로 담과 습입니다. 즉, 가래와 노폐물의 근원이 되는 거죠. 기침이 낫지 않고 염증이 반복되는 이유가 여기에 있습니다. 그래서 이 꿀 육개차로 몸을 따뜻하게 두고 순환시키는 중에는 우유는 무조건 끊으셔야 합니다. 두 번째, 금기 음식은 과일, 특히 철이 아닌 계절에 나오는 과일입니다. 요즘은 사계절 내내 마트에 수박 배 사과가 넘쳐납니다. 하지만 이건 모두 인위적으로 재배된 반계절 식품입니다. 한의학에서 과일은 대부분 성질이 찬 음식에 속합니다. 예전 어르신들은 여름철 갈증을 달래기 위해서만 조금씩 드셨습니다. 그런데 지금은 겨울에도 과일을 매일 드시는 분들이 많죠. 원래 몸속 기운이 약하고 불이 약한데 이런 차가운 음식을 계속 넣으면 불이 꺼질 수밖에 없습니다. 특히 꿀 육개차처럼 따뜻한 기운을 불러들이는 조합을 드시는 중이라면 이런 차가운 과일은 완전히 반대로 작용합니다. 가능하면 모든 생과일은 피하시고 꼭 드시고 싶다면 삶거나 찌거나 생강가루를 살짝 뿌려서 드시는 걸 권합니다. 세 번째 금기 음식은 녹차와 보리차 같은 성질이 찬 차들입니다. 열이 있다고 느껴서 녹차나 시기차를 드시는 분들 계시죠. 그런데 대부분의 경우 그 열은 실제 열이 아니라 가짜 열, 즉 속이 차서 위로 뜬 가짜 화기입니다. 몸속 깊은 곳은 차가운데 위로만 열이 떠오른 겁니다. 이런 상황에서 찬차를 더 마시면 어떻게 될까요? 가짜 열도 못 내리고 진짜 기운은 더 약해집니다. 불시에 찬물을 끼얹는 격이 되는 겁니다. 차를 마시고 싶다면 따뜻한 성질의 홍차, 보이차, 생강차를 추천드립니다. 특히 생강차는 꿀 육개차와 아주 잘 맞는 보조제 역할을 해줍니다. 이 3가지 즉 우유, 생과일, 녹차 계열을 꿀 육개차와 함께 병행하시면 효과가 절반 이하로 떨어집니다. 아무리 좋은 불을 지펴도 찬물을 부으면 꺼지듯이 치료는 따뜻함과 통함의 리듬이 유지되어야만 가능합니다. 여러분의 몸이 변화하려면 불씨를 살리는 환경부터 지켜줘야 합니다. 혹시나 이거 너무 고리타분한 이야기 아니냐, 이런 건 다 옛날 방식이지 라고 생각하실까봐 이번엔 과학적 근거를 말씀드리겠습니다. 아까도 잠깐 언급드렸지만 덴마크 코펜하겐 대학에서 진행한 연구 외에도 미국과 일본의 여러 대학에서 육개와 꿀에 대한 다양한 연구들이 활발하게 진행되고 있습니다. 그중 일본의 한 연구팀이 흥미로운 사실을 밝혀냈습니다. 육개가 가진 강력한 혈관 확장 효과, 특히 미세혈관까지 열어주는 능력이 있다는 건데요. 이게 어떤 의미냐면 우리가 흔히 겪는 만성질환 중 상당수가 미세혈류가 막히면서 생긴다는 사실과 직결됩니다. 예를 들어 당뇨병, 합병증, 망막 손상, 말초신경 장애 같은 것들은 모두 말단 모세혈관이 막혀서 생기는 문제입니다. 피가 흘러야 할 길이 막히면 영양은 전달되지 않고 노폐물은 쌓이고
결국 세포가 기능을 잃게 되는 겁니다. 그런데 육계는 그 작은 통로까지 열어주어 막힌 순환을 다시 흐르게 만듭니다. 마치 겨울철 언 땅을 햇살로 녹여내듯이 육계는 몸 깊숙한 곳까지 따뜻한 피를 밀어넣는 역할을 합니다. 또 미국의 한 식품과학연구소에서는 꿀과 육계를 혼합했을 때 놀라운 반응을 발견했습니다. 이 두 재료가 함께 섞이면 헬리코박터균, 즉 위염과 윗궤양의 주범으로 알려진 이 균을 억제하는 강력한 복합 성분이 생성된다는 겁니다. 의학적으로 헬리코박터균을 없애기 위해선 보통 3중, 4중 항생제 요법이 쓰입니다. 하지만 그 과정에서 위벽은 망가지고 장내 유익균까지 죽어버리죠. 쉽게 말해 적을 죽이는 대신 내 땅까지 불태우는 전쟁 방식입니다. 반면 꿀육계차는 다릅니다. 달콤하면서도 따뜻한 그 물 한 잔이 위장을 자극하지 않고 오히려 위점막을 보호하고 회복시켜주는 역할까지 해냅니다. 그리고 세균이 살기 어려운 환경으로 천천히 바꿔가며 자연스럽게 균이 스스로 사라지도록 도와줍니다. 이 차이는 큽니다. 하나는 전쟁이고 하나는 정원 가꾸기입니다. 서양 의학은 전쟁처럼 질병을 제거하는데 초점을 맞췄다면 동양 의학은 꽃을 피우기 위해 흙을 고르고 물을 주고 빛을 들이는 데 집중합니다. 몸이 스스로 살아날 수 있도록 도와주는 방식. 이것이 꿀육계차가 가진 진짜 가치입니다. 단순한 전통 요법이 아니라 과학도 함께 고개를 끄덕이게 만든 자연의 지혜입니다. 제가 마지막으로 꼭 전하고 싶은 이야기가 하나 있습니다. 몇 해 전 일이었습니다. 당시에 50대 중반의 대기업 회장님 한 분이 저를 찾아오셨습니다. 본인이 운영하는 회사 자산만 수천억 가진 건 넘쳐나는데 없는 게 딱 하나, 바로 식욕이었습니다. 아무리 좋은 음식을 먹어도 소화가 안 되고 토하고 살은 빠질 대로 빠져서 사람이 아니라 그림자처럼 말라 있었습니다. 미국, 스위스, 일본, 세계 유명 병원은 다 다녀왔고 최첨단 정밀검사도 수십 가지 받았지만 돌아온 진단은 신경성 위장장애 치료는 딱히 없다고 하더랍니다. 결국 휠체어를 탄 채 저를 찾아오셨어요. 말소리도 기운이 없고 눈빛은 텅 비어 있었습니다. 저는 그의 혀를 먼저 봤습니다. 혀 전체가 창백하고 두꺼운 설태가 덮여 있었고 혀 가장자리는 이 자국이 선명했습니다. 맥도 얇고 약해서 거의 느껴지지 않을 정도였습니다. 딱 보자마자 느꼈죠. 비장과 신장의 양기가 무너진 전형적인 한습곤비 상태. 쉽게 말해 그분의 위장은 얼음 냄비였습니다. 아무리 좋은 재료를 넣어도 불이 없으니 밥이 될 수 없는 상태였던 겁니다. 저는 약을 수십 첩 지어주지도 않았습니다. 단 하나, 아침엔 따뜻한 꿀육계차, 한 잔 밤엔 족욕 20분, 그렇게만 해보시라 권했습니다. 처음엔 믿지 못하셨습니다. 몇 억씩 써도 낫지 않던 병이 고작 몇천 원짜리로 나을 수 있겠냐. 며 고개를 저으셨지만 저는 말했습니다. 쓸모 있는 것은 그 가치가 가격이 아니라 효능으로 결정된다. 필요 없는 건 아무리 비싸도 쓰레기일 뿐이라고요. 그리고 정확히 일주일 후 그분은 혼자서 휠체어 없이 두 발로 걷고 들어오셨습니다. 얼굴빛은 여전히 창백했지만 눈빛이 달라져 있었습니다. 들어서자마자 저를 보며 하신 말씀이 아직도 기억납니다. 선생님, 저 배가 고파요. 이 세 글자가 그 어떤 검사 수치보다 소중했습니다. 왜냐하면 배고프다는 감각은 위장이 다시 살아났다는 증거이기 때문입니다. 위기가 살아야 생명이 살아납니다. 그 뒤로도 그분은 꾸준히 꿀육계차를 마셨고 3달 만에 체중이 10kg 가까이 늘었는데
놀랍게도 전부 근육이었습니다. 살이 찐 게 아니라 기운이 돌아온 거였죠. 피부색도 혈색을 되찾고 말소리도 또렷해졌습니다. 더 이상 그분을 보고 병자라고 할 수 없을 정도로 완전히 달라지셨습니다. 그분이 나중에 저에게 조용히 물었습니다. 선생님, 도대체 이게 어떻게 가능합니까? 저는 이렇게 대답했습니다. 이건 사륙으로 천금을 움직이는 원리입니다. 당신의 몸은 마치 진흙 속에 빠진 고급차와 같았습니다. 그동안 당신은 명의들을 불러와 밀고 끌어내려 했지만 아무리 밀어도 바퀴는 빠져 있었습니다. 그런데 꿀육개차는 엔진에 불을 붙였습니다. 차가 스스로 빠져나온 겁니다. 밀린 게 아니라 깨어난 겁니다. 여러분, 요즘 세상은 정말 빠르게 돌아갑니다. 모두들 바쁩니다. 돈 벌기 바쁘고, 자리 잡기 바쁘고, 아프면 아픈 대로 또 빨리 낫고 싶어 합니다. 그런데 우리 몸은 그렇게 쉽게 조급하게 다룰 수 있는 게 아닙니다. 몸의 회복에는 시간이 필요합니다. 세포는 바뀌는데 주기가 있고 기운은 쌓이는데 리듬이 있습니다. 지금 당신이 느끼는 그 통증 불면, 소화불량 다 하루아침에 생긴 게 아니지요. 수십 년간 쌓인 차가운 막힘 습기담이 지금의 몸을 만든 겁니다. 그러니 이 꿀 6개차도 3일이면 기적이 일어날 거라 기대하지 마세요. 그 3일은 시작일 뿐입니다. 몸이 반응을 보이기 시작하는 신호입니다. 정말 몸이 바뀌려면 꾸준함이 필요합니다. 매일 아침 이 따뜻한 한 잔을 정성껏 마시고 더불어 잘못된 생활 습관을 하나씩 덜어내야 합니다. 저는 늘 말합니다. 의사가 할 수 있는 건 고작 30%입니다. 나머지 70%는 여러분 자신이 만들어내는 겁니다. 이 한 스푼의 꿀, 이 반 스푼의 육개가 단순한 음식 재료가 아닙니다. 이건 몸을 바라보는 태도의 전환이고 자신을 돌보기 시작하는 첫 걸음입니다. 이제는 몸속 소리에 귀를 기울이셔야 할 때입니다. 바깥의 소음이 아니라 안의 진동을 듣고 따라가야 할 때입니다. 건강은 자연에서 멀어질수록 멀어지고 가까워질수록 돌아옵니다. 아프고 나서야 후회하지 마십시오. 병원 침대에 누워서야 그때 조금만 더 신경 썼으면 이라고 눈물 짓지 마십시오. 이제는 병원 건물이 높아지고 의료 장비는 좋아지는데 왜 병자는 계속 늘어만 갈까요? 이건 우리 모두가 스스로에게 던져야 할 질문입니다. 혹시 우리는 너무 쉽게 가장 소중하고 가장 단순한 치유의 지혜를 잃어버린 건 아닐까요? 오늘 저는 이 방법을 여러분께 드립니다. 아주 단순하고 촌스럽고 저렴하지만 수천 년 동안 수많은 사람들을 살려온 대자연의 선물입니다. 내일 아침이 오면 주방으로 가십시오. 냉장고에서 차가운 우유를 꺼내지 마시고 가짜 과일 주스를 따르지 마시고 진짜 생꿀 한 스푼과 좋은 육개가루 반 스푼으로 온몸을 녹이는 한 잔을 만드세요. 그리고 딱 그 한 모금 마신 순간 잠시 눈을 감고 느껴보십시오. 따뜻한 기운이 식도를 타고 내려가 위장을 드고 심장을 덮이고 손끝과 발끝까지 피를 돌게 만드는 걸. 호흡이 깊어지고 속이 잔잔해지는 걸. 그게 바로 살아있다는 감각입니다. 그게 바로 몸이 다시 깨어나는 순간입니다. 이 방법이 좋다고 느껴지신다면 부모님께도 드리세요. 나이 들수록 무릎 아프고 손가락 굳는 게 당연하다고 생각하지 마시고요. 배우자에게도 드리세요. 회사 일에 시달려 잠 못 이루는 그 밤을 부드럽게 감싸줄 겁니다. 아이에게도 조금 덜어주세요. 밥을 안 먹고 자주 감기 걸린다면 반 스푼만 섞어도 충분합니다. 이건 단순한 건강의 문제가 아니라 사랑과 관심의 표현이기도 하니까요. 이 삭막한 세상 속에서도 우리는 따뜻하게 살아야 합니다. 바람이 부는 계절이라도
우리는 김이 모락모락 나는 온기로 살아야 합니다. 오늘도 함께해 주셔서 감사합니다. 꿀 육개차를 마시면서 생긴 변화나 궁금한 점이 있다면 꼭 댓글로 남겨주세요. 여러분, 한 분 한 분의 이야기가 이 중의학의 지혜를 더 풍성하게 만들어줄 겁니다. 저는 여러분의 오랜 벗 다음 이야기로 또 찾아뵙겠습니다. 고맙습니다.